สิมากินข้าวกันนะคะ นี่คือไก่นึ่งครบรส เนื้อไก่นึ่งปรุงรสครบเครื่องนะคะ เห็นบ่คะ นี่วุ้นเส้นเฮาเห็นๆ กันไปเลย นี่นะจ๊ะ นี่นะก็จะมีผัก ตามที่เห็น มีข้าวส่ำนี่แหละค่ะ เดี๋ยวจะตั้งกล้องแล้วจะกินให้เบิ่งนะคะ นี่เลยไก่เราฉ่ำๆ ฉ่ำๆ โกโก้โกโก้ย นี่น้ำกล้องกะระดับอยู่ จักหน่อยคอมข่อยก็สิโงยตุ๊บไปทางพุ้นได้บัดทีนี้ นี่เลยนะจ๊ะ ไก่ก็เห็นแล้วนะคะ ขอกินเลย ขาแข็งข่อยก็ได้เบียดหน้าเบียดหลังแล้วย้อน อยากให้ดูด้านข้าง เอาแล้วกันข้างหน้าก็ไม่ได้นะคะ สถานที่ให้ไปทางพุ้นก็บ่ให้นะคะ เอามันตรงนี้แหละค่ะ ไม่ต้องเสียเวลา แซ่บ แซ่บเห็นๆ กินกันเลย นึ่งจนมันแบบสุก แซ่บมาก รอปีไปก่อน โอ้ โอ้ ฮ้อน เขาเนื้อเขาหนังอย่างดีเลย เขาบอก มีทุกรส สดทุกอย่าง น้องค่ะน้อง อย่าดีดใส่ตาข่อยเด้อ น้องบ่มา เบิ่งข้างนี้ออกบ่ ข่อยย่านมันดีดใส่เจ้าของซะเด้ แซ่บๆ พี่น้อง เผ็ดเปรี้ยวหวาน มันเค็ม นัวทุกรส มันจะซึมเข้าเนื้ออย่างสุดๆ เห็นบ่ เราไปนึ่งเบิ่งเด้อพี่น้องเด้อ จะพักหยัง จะพักหยัง ละลายใส่ปากโลด น้ำจิ้มนี่บ่ต้องเลย นัวเลย มันจะซึม ค่อยๆ ซึมออกมา จากเครื่องที่เฮายัดไว้ข้างใน แล้วก็มีเครื่องข้างนอกอีก มันจะผสมผสานรัดโตกันพอดีพอดี หมดจบ เบิ่งน้ำไก่เฮาเป็นน้ำจิ้มได้ เห็นบ่ กินเลย ผักหยังมันหยัง จับปุ่มใส่ปากไปเลย ฉ่ำๆ ตกกับเสือเขาละ มา จัดแน่ๆ มันบ่ไก่ ขนาดไก่บ้านเนี่ย เปื่อยได้ที่ขนาดเลย นึ่งตั้งชั่วโมงกว่าๆ กำลังแซ่บเลย ดูสิ น้ำมันน่ะราดข้าวโคตรอร่อยเลย ภูมิใจนำเสนอไก่ย่างสุดๆ เดี๋ยวจะให้ดูเส้น สักครู่ ค่อยๆ กินไปทีละส่วนนะคะ แซ่บอีหลี ความส้มของบักขามเนี่ย มันจะให้ไก่เฮานุ่ม แล้วก็เปื่อยไว แต่ถ้าใส่ส้มบักนาว ไม่แนะนำนะจ๊ะ มันจะทำให้ขม เพราะบักนาวเวลาเราเฮ็ดอยู่ในความร้อนเนี่ย มันจะเปลี่ยนจากเปรี้ยวเป็นขม นั่นเฮ็ดให้อาหารเราเสียรสชาตินะคะ อันนี้ก็สูตรไผสูตรมันนะคะ แล้วแต่ แต่ว่าสูตรของแม่น้อยนี่สมใจอยาก ไก่ตัวเดียว กินครอบครัวหนึ่ง ข้าวเหนียวจ้ำเนี่ย อิ่ม เพราะมันเข้มข้นมาก แค่จ้ำน้ำมันก็แซ่บแล้วพี่น้อง มันได้ความหวานจากกระดูกไก่ออกมาใส่น้ำอีก น้ำที่เราปรุงนี่ โอ้ มือจักอย่างเดียว แซ่บหลาย หันมาทางพี้ก่อนสิไปอัพให้เจ้า วิธีเฮ็ด อัพไป ฟ้าวๆ ฟ้าวๆ เคิกกินข้าว ซ่าแท้ ไป มาซะแม่ มาซะแม่ลา ปิดทำงานไว้ก่อน ไป โหลดให้แล้ว คลิปกำลังเดินทาง เดี๋ยวคลอดนะจ๊ะ นั่งอีก แต่ขี้แห้งมัน ปีกน่องรอดแล้ว แต่ขี้แห้งรอดแล้ว คุ้มค่ากับการรอคอย และลอยคอ เราจะมาเบิ่งวุ้นเส้นกันนะ เขี่ยวุ้นเส้นจากข้างในออกมาก่อนนะจ๊ะ ใส่นิดเดียวนะ แม่ยายน้อยใส่นิดเดียวนึง วุ้นเส้นเดี๋ยวมันก็อืดนะคะ บ่ได้ทิ้งนะคะ ขอบอกนะคะ นี่เลย จะสอนวิธีกินที่ให้แซ่บนะคะ เอาผักมาห่อมันนะคะ สะระแหน่ สุอย่างสุแนวคือเฮากินเมี่ยงนะคะ นี่นะคะ อั่วรั่วค่ะ อั่วรั่วนะคะ ใส่เส้นลงไปนะคะ น้ำจิ้มบ่ต้องนะคะ จกเอาตอนไก่มาวาง โงยตุ๊บเข้าปาก อร่อยฟินเซ็ง สุดยอด ผักนำเป็นยับๆ ลงไป ผักอิหยังอยู่บ้านก็นำลงไปเลยเด้อ เส้นที่เราเอายัดไส้ มันชุ่มฉ่ำเห็นไหม ไปกับซอส อย่างนี้เลยนะจ๊ะ จักชัดบ่ชัด ข้อยบ่มีเวลาเบิ่งกล้องดอก ตอนนี้ข้อยหิว ข้อยกินแล้ว ชัดบ่ชัดก็สิปล่อยมันไปละ โดนปานใดแล้ว 8 นาทีแล้ว เฮ้ย กินยังบ่ทันได้แล้วอยู่ ค่อยหมั่งไก่ออกเป็นส่วนๆ แซ่บหลาย บ่เบิดดอกค่ะเทื่อเดียวนะ สองรอบ มันข้อยสิกินหลาย ข้อยก็บ่ได้กินเบิดปานนั้นนะคะ ลอกเอาหม่องกระดูกมากินก่อน เพราะเพื่อนกินไก่เนี่ย หม่องใดก็บ่แซ่บเท่าหม่องติดดูก นั่นแซ่บกินแต่บักหุ่ง จะทอดกับโครงไก่เนาะ ส่วนรถไปสิซื้อปีกไก่กิน บ่ได้อยาก อยากกินหม่องโครงทอด ตะกี้อาหารคนจนแล้วโครงไก่ ซุมื้อนี้บ่แม่นเด้อค่ะ อาหารคนมีเงินนะคะ โครงไก่ก็ได้ บ่มีเงินก็บ่ได้กินนะคะ มันแพงนะคะ ไปเบิ่งไว้ดีละ เวลาไปที่ประสาทข่อยขนาดเลย จกเนื้อไก่มาโปะ ม้วนเข้าปาก ยัดรึบ เจ้าสิบรรยายความแซ่บว่าจั่งใด เบิ่งจากอาการกินของข่อยโลด ไก่หมดไปแล้วครึ่งโตนะคะ แซ่บ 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 ทั้งเผ็ด ทั้งแซ่บ แซ่บไปถึงทรวง นึ่งไก่ของแม่ใหญ่น้อยหายห่วง เว้าแล้วก็ยัดเข้าปากโลด ทั้งกินทั้งข้าง พี่น้องสิว่ามันเป็นบ้าบ่น้อย กินอยู่ผู้เดียวมันก็เป็นบ้าเว้าเนาะ ผักสะระแหน่พ่อใหญ่เก็บมาให้ เก็บมาจั่งใดก็กินจั่งซั้นเลย นั่งถ่าผัก พ่อใหญ่ไปเก็บผักมาให้เราหั่น จากบ้านลูกชาย ผักมาก็เลยได้เปล่าเลย เปล่าหลาย หิวข้าว ฮอดบ่ได้แยกว่าผักใดเป็นผักใด ล้างซาวมั่วๆ มาเลย บ่สนจั่งใด ข้อยก็ม้วนใส่ปากไปหมดคือเก่าว่ะ อ้าย แซ่บหลาย สำหรับเทคนิคเคล็ดลับในการนึ่งไก่ตัวนี้นะคะ บอกมาแล้วนะคะ ในคลิปการทำนะคะ 12 นาที 13 นาที บวกกับช่วงอาหาร มีสิทธิ์อีกแค่ 1 นาทีนะคะ เด็ดคอมันมา บ่แห้ง แทะๆ พอ แข้วบ่ดีข้างหน้า จานเบรกข่อยข้างหน้าบ่ดีพี่น้องเอ้ย กินไปแนมนาฬิกาไป เป็นตาสงสารข่อยเนาะ เบิ่งแต่ละเส้น นี่มันเหนียวนุ่ม มันไม่เละนะจ๊ะ ให้ดูเลยเนี่ย บ่ได้เละตะปุตะเปะมากนะเส้นน่ะ เหนียวนุ่มเด้งดึง เอาอีกคำหนึ่ง ทันบ่ ทันอยู่ คำหนึ่งเอา จากนั้นก็สิเล่มเลี้ยงข่อยไป ไก่เข้าไป ใส่เส้นเข้าไป ยอผักเข้าไป ยกดากไปพร้อม เพราะว่าข่อย กล้องกับโตข่อยมันไกลกันซะเหลือเกิน ยัดใส่ปากนะคะ แล้วจากใจรักนะ จุ๊บจุ๊บ